नमस्कार, मैं हूं आपके साथ नीलोफर अंसारी और आप देख रहे हैं V9 न्यूज। देश खबर है पश्चिम बंगाल की समोंग की, जहां बंगिया क्रिस्टिया पारिसेबा ने जलवायु परिवर्तन के प्रति जागरूकता बढ़ाने के लिए पश्चिमी मेदिनीपुर के समोंग में पर्यावरण दिवस कार्यक्रम का आयोजन किया। धौपुर में मिशन कंपाउंड में आयोजित इस कार्यक्रम की शुरुआत मुख्य अतिथियों द्वारा दीप प्रज्वलित करने से हुई, जिसके बाद इवेंजेलिकल बैप्टिस्ट चर्च द्वारा युवा और शुभोयोजित शिट द्वारा गायन प्रदर्शन सहित सांस्कृतिक प्रदर्शन हुए। इस अवसर पर बड़ी संख्या में उपस्थित जनसमूह के समक्ष और बीसीपी के राज्य गणमान्य व्यक्तियों और स्थानीय प्रशासन की उपस्थिति में अनेक सांस्कृतिक कार्यक्रम प्रस्तुत किए गए। मेदिनीपुर से अजय चौधरी की रिपोर्ट। প্রত্যেকটি বিষয়কে তিনি সৃষ্টি করেছেন আর তিনি ব্যতিরেকে কোনো কিছু ওনার কাছ থেকে অ্যাডভাইস পাবেন, পরামর্শ পাবেন, সহযোগিতা পাবেন। খুশি তো? উনি আসবেন, হয়তো একটু কাজের জন্য উনি আটকে গিয়েছেন, উনি আসছেন। তাকে কিভাবে আমরা সুরক্ষা দেব তার সেই বিষয় নিয়ে। আর আমরা জানি যে ঈশ্বর মহান ঈশ্বর, মানুষ সৃষ্টির পূর্বে তিনি এই পৃথিবীর সব কিছু সৃষ্টি করেছেন। আর তার এই সমস্তের মধ্যে দিয়ে আমরা যাতে এলাকা অঞ্চলের সমস্ত মানুষের কাছে পরিবেশ সচেতনতা বৃদ্ধি করতে পারি, সেই লক্ষ্যে এই পরিবেশকে কীভাবে আমরা সংরক্ষণ করব, কীভাবে আমরা প্রকৃতি দূষণকে নিয়ন্ত্রণ করব, বৃক্ষরোপণ, বন সৃজন, বন সংরক্ষণ, প্লাস্টিক পোড়ানো, জল সংরক্ষণ ইত্যাদি মাধ্যমে কী করে প্রকৃতি রক্ষা করব, সেই বিষয়ক আলোচনা আমাদের হয়েছে। এবং আমরা আমাদের এই যেখানে কমিটি হয়েছে তার মাধ্যমে এখানে বিভিন্ন স্কুলের ছাত্রছাত্রীদের সহায়তায় গ্রামে গ্রামে আমরা প্রতি বাড়িতে পৌঁছাবার চেষ্টা করব, বিভিন্ন বাজার অঞ্চলে পৌঁছাবার চেষ্টা করব, যাতে মানুষ এই প্রকৃতির এই যে অবস্থা সম্পর্কে সচেতন হয় এবং প্রত্যেকে নিজের যে দায়িত্ব তারা যেন পালন করতে পারে। सर 2020 से 2021 में भारत देश में सिर्फ 3 लाख से ज्यादा पेड़ को काटा है। इसके